으응! 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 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 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 음! 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 음! 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 음! 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 음! 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 개굴개굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이! 키가 작아도 똑똑한 과학자가 될 수 있어 우츄! 높이 뛰지 못하지만 높이 올라갈 거야 에동이! 오늘 밤 정의로운 도둑이 찾아간다 정세기! 하나, 둘, 셋, 넷! 아무도 막지 못해 우리는 빅센 고양이니까 그지 못해 우리는 빅센 고양이 있음을 찾고 인증이 있음을 찾고